హలో హాయ్ స్టూడెంట్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం ఈఎం వేవ్స్ మరియు డ్యూయల్ నేచర్ ఆఫ్ రేడియేషన్ అండ్ మ్యాటర్ చాప్టర్లో ప్రీవియస్ ఇయర్ ఎంసెట్ క్వశ్చన్స్ చూద్దాం. ఓకే, మన ఫస్ట్ క్వశ్చన్ ఏంటంటే, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ ద ప్రాపర్టీ ఆఫ్ మోనోక్రోమాటిక్ ప్లేన్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్ ఇన్ ఫ్రీ స్పేస్? ఓకే, వాడు ఏమి ఇచ్చాడంట? ఒక మోనోక్రోమాటిక్ ప్లేన్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్ ఇచ్చాడు. ఓకే, ఆ వేవ్ ఫ్రీ స్పేస్లో వెళ్తుందంట. ఓకే, ఆ వేవ్ యొక్క ప్రాపర్టీ ఏంటో చెప్పమంటున్నాను. అంటే ఇచ్చిన ఈ 4 ప్రాపర్టీస్లో ఏ ప్రాపర్టీ కరెక్టో చెప్పమంటున్నాను అనమాట. ఓకే, ఫస్ట్ ఏంటిది? ఎలక్ట్రిక్ అండ్ మ్యాగ్నెటిక్ ఫీల్డ్స్ హ్యావ్ ఏ ఫేజ్ డిఫరెన్స్ ఆఫ్ π/2. ఓకే, మనకి ఈఎం వేవ్స్ లో ఏముంటుందని తెలుసు. మనకి ఎలక్ట్రిక్ ఫీల్డ్ వెక్టర్ ఉంటుంది, అలాగే మ్యాగ్నెటిక్ ఫీల్డ్ వెక్టర్ ఉంటుంది. ఓకే, నెక్స్ట్ ఎలక్ట్రిక్ ఫీల్డ్ వెక్టర్ మ్యాగ్నెటిక్ ఫీల్డ్ వెక్టర్ పర్పెండిక్యులర్ గా వైబ్రేట్ అవుతుంది. ఓకే, ఇది మన ఎలక్ట్రిక్ వెక్టర్ యొక్క వేవ్ అన్నమాట. ఓకే, అలాగే ఇది మన మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క వేవ్. ఇక్కడ మీరు గమనిస్తే ఎలక్ట్రిక్ ఫీల్డ్ యొక్క వేవ్ యాంటీనోడ్కి వచ్చినప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క వేవ్ కూడా యాంటీనోడ్కి వస్తుంది. అలాగే ఎలక్ట్రిక్ ఫీల్డ్ వేవ్ నోడ్కి వచ్చినప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ వేవ్ కూడా నోడ్కి వస్తుంది అనమాట. యాంటీ నోడ్కు ఉన్నప్పుడు యాంటీ నోడ్కు ఉంటుంది, నోడ్కు ఉన్నప్పుడు నోడ్కు ఉంటుంది. ఓకే, అప్పుడు ఫేజ్ డిఫరెన్స్ ఏమవుతుంది? 0 అవుతుంది. అంతేగాని ఫేజ్ డిఫరెన్స్ π/2 అవ్వదు అనమాట. ఫస్ట్ ఆప్షన్ రాంగ్. సెకండ్ ఆప్షన్ ఏంటిది? ద ఎనర్జీ కాంట్రిబ్యూషన్ ఆఫ్ బోత్ ఎలక్ట్రిక్ అండ్ మ్యాగ్నెటిక్ ఫీల్డ్స్ ఆర్ ఈక్వల్. ఓకే, సో ఇప్పుడు దీని సంగతి చూద్దాం. మనకి ఎనర్జీ డెన్సిటీ డ్యూ టు ఎలక్ట్రిక్ ఫీల్డ్ ఫార్ములా ఏంటి? ఈఈ ఈజ్ ఈక్వల్ టు ½ ε0 E². ఓకే, అలాగే ఎనర్జీ డెన్సిటీ డ్యూ టు మ్యాగ్నెటిక్ ఫీల్డ్ ఫార్ములా ఏంటి? బిఈ ఈజ్ ఈక్వల్ టు B²/2μ0. ఓకే, ఈ ఎనర్జీ డెన్సిటీ ఆఫ్ ఎలక్ట్రిక్ ఫీల్డ్, ఎనర్జీ డెన్సిటీ ఆఫ్ మ్యాగ్నెటిక్ ఫీల్డ్ చూస్తాక రెండు వేరువేరుగా ఉన్నాయి అన్నమాట. కానీ మనకేం తెలుసు? స్పీడ్ ఆఫ్ లైట్ c ఈజ్ ఈక్వల్ టు E/b అని తెలుసు. అలాగే స్పీడ్ ఆఫ్ లైట్ ని ఎలా రాసుకోవచ్చు? c ఈజ్ ఈక్వల్ టు 1/√μ0ε0 అని రాసుకోవచ్చు. ఓకే, సో ఇప్పుడు దీని నుంచి E ఈజ్ ఈక్వల్ టు CB అని రాసుకోవచ్చు కదా. సో ఇక్కడ మీరు E ఈజ్ ఈక్వల్ టు CB సబ్స్టిట్యూట్ చేసి, అలాగే C ప్లేస్ లో 1/√μ0ε0 సబ్స్టిట్యూట్ చేస్తే మీకు ఏమొస్తుంది? B²/2μ0 వస్తుంది. అంటే అటువంటి పుస్తక మనకి డిఫరెంట్ ఫార్ములాస్ ఉన్నా, డిఫరెంట్ ఫార్ములాస్ లాగా కనిపించిన ఈ రెండు ఒకటే అన్నమాట. అంటే అర్థం ఏంటి? ఇన్ ఎన్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్ ద ఎనర్జీ డెన్సిటీ డ్యూ టు ఎలక్ట్రిక్ ఫీల్డ్ విల్ బి ఈక్వల్ టు ఎనర్జీ డెన్సిటీ డ్యూ టు మ్యాగ్నెటిక్ ఫీల్డ్ అనమాట. ఓకే, అంటే అర్థం ఏంటి? ఎలక్ట్రోమాగ్నెటిక్ వేవ్ యొక్క ఎనర్జీ డెన్సిటీ E అయితే అప్పుడు ఎనర్జీ డెన్సిటీ డ్యూ టు ఎలక్ట్రిక్ ఫీల్డ్ విల్ బి ఈక్వల్ టు ఎనర్జీ డెన్సిటీ డ్యూ టు మ్యాగ్నెటిక్ ఫీల్డ్, దట్ ఈజ్ ఈక్వల్ టు E/2 అవుతుంది అనమాట. ఓకే, అది పాయింట్. సో ఇప్పుడు ఎనర్జీ డెన్సిటీలు ఈక్వల్ అయినప్పుడు ఏమవుతుంది? ఎనర్జీ కాంట్రిబ్యూషన్స్ కూడా ఈక్వల్ అవుతాయి. సో మన సెకండ్ ఆప్షన్ కరెక్టే అనమాట. ఏంటిది? కాంట్రిబ్యూషన్ డ్యూ టు ద ఎనర్జీ కాంట్రిబ్యూషన్ డ్యూ టు ఎలక్ట్రిక్ అండ్ మ్యాగ్నెటిక్ ఫీల్డ్స్ ఆర్ ఈక్వల్. ఓకే, నెక్స్ట్ థర్డ్ ఆప్షన్ దగ్గరికి వెళ్దాం. వాడు ఏం చెప్తున్నాడు? డైరెక్షన్ ఆఫ్ ప్రాపగేషన్ ఈజ్ ఇన్ ద డైరెక్షన్ ఆఫ్ B బార్ క్రాస్ E బార్. ఓకే, మనకేం తెలుసు? ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ లో ఈ బార్ వెక్టర్ యొక్క డైరెక్షన్ ఆఫ్ ప్రాపగేషన్, అలాగే B బార్ వెక్టర్ యొక్క డైరెక్షన్ ఆఫ్ ప్రాపగేషన్ పర్పెండిక్యులర్ గా ఉంటుంది. అలాగే ఈ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ ఏ డైరెక్షన్ లో ప్రాపగేట్ అవుతాయి? ఈ బార్ కి B బార్ కి పర్పెండిక్యులర్ గా ఉన్న డైరెక్షన్ లో ప్రాపగేట్ అవుతుంది. ఓకే, పర్పెండిక్యులర్ గా ఉన్న డైరెక్షన్ అంటే ఈ ప్రాపగేట్స్ అలాంగ్ ది డైరెక్షన్ ఆఫ్ E బార్ క్రాస్ B బార్ అన్నమాట. ఓకే, అలా అంతేగాని B బార్ క్రాస్ E బార్ డైరెక్షన్ లో కాదు. ఓకే, ఎలక్ట్రిక్ ఫీల్డ్ ఈ EM వేవ్స్ ఏ డైరెక్షన్ లో ప్రాపగేట్ అవుతాయి? అలాంగ్ ది డైరెక్షన్ ఆఫ్ E బార్ క్రాస్ B బార్. అంటే వాడు అక్కడ ఏమి ఇచ్చాడు? B బార్ క్రాస్ E బార్ ఇచ్చాడు. ఇది రాంగ్ అన్నమాట. ఓకే, ఇక్కడ మీరు గమనిస్తే, ఈ డయాగ్రామ్ మీరు గమనిస్తే E బార్ ఎలా ఉంది? అలాంగ్ y యాక్సిస్ వైపు ఉంది. B బార్ ఎటు ఉంది? B బార్ ఎటు వైబ్రేట్ అవుతుంది? అలాంగ్ z యాక్సిస్ వైబ్రేట్ అవుతుంది. ఇప్పుడు
మనకేం కావాలి, డైరెక్షన్ ఆఫ్ ప్రాపగేషన్ ఆఫ్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్ కావాలి. మనం బి బార్ క్రాస్ ఈ బార్ తీసుకుంటే ఎటు వస్తుంది, నెగిటివ్ ఎక్స్ యాక్సిస్ వైపు వస్తుంది. కానీ అది కాదు వెళ్ళేది, పాజిటివ్ ఎక్స్ యాక్సిస్ వైపు వెళ్తుంది, ఇటు వెళ్తుంది. సో బి బార్ క్రాస్ ఈ బార్ కాదు. ఓకే, అదే రైట్ హ్యాండ్ రూల్ ఈ బార్ క్రాస్ బి బార్ కి అప్లై చేసాం అనుకోండి, అప్పుడు మనకి ఏమొస్తుంది, పాజిటివ్ ఎక్స్ యాక్సిస్ వైపు వస్తుంది అనమాట. సో ఎలక్ట్రోమాగ్నెటిక్ వేవ్ ఏ డైరెక్షన్ లో ప్రాపగేట్ అవుతుందంటే ఇట్ ప్రాపగేట్స్ అలాంగ్ ది డైరెక్షన్ ఆఫ్ ఈ బార్ క్రాస్ బి బార్. ఓకే, నెక్స్ట్ ఫోర్త్ ఆప్షన్ ఏంటిది, సో థర్డ్ ఆప్షన్ కూడా రాంగ్ అనమాట. ఫోర్త్ ఆప్షన్ ఏంటి, ప్రెషర్ ఎగ్జర్టెడ్ బై ద వేవ్ ఈజ్ ద ప్రొడక్ట్ ఆఫ్ ఇట్ స్పీడ్ అండ్ ఎనర్జీ డెన్సిటీ. ఓకే, ఏంటిది ఇప్పుడు ఇక్కడ విషయం ఏంటి, ఏదైనా ఒక ఆబ్జెక్ట్ మీద లేదా ఒక సర్ఫేస్ మీద ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ పడినప్పుడు ఏమవుతాయి అంటే, ఈ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ లేదా ఏదైనా ఎనర్జీ పడినప్పుడు అప్పుడు ఏమవుతుందంటే ఈ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ ఆ సర్ఫేస్ మీద కొంత ప్రెషర్ని ఎగ్జర్ట్ చేస్తాయి అనమాట. దాన్నే మనం ఏమంటాం, రేడియేషన్ ప్రెషర్ అంటాం. ఓకే, ఆ ప్రెషర్ ఫార్ములా ఏంటి, P ఈజ్ ఈక్వల్ టు I/C, అంటే టోటల్ ఎనర్జీ ఫాలింగ్ ఆన్ ద సర్ఫేస్ బై స్పీడ్ ఆఫ్ లైట్. ఓకే, అది రేడియేషన్ ప్రెషర్ అనమాట. కానీ వాడు అక్కడ ప్రెషర్ ఏమని ఇచ్చాడు, ప్రొడక్ట్ ఆఫ్ స్పీడ్ అండ్ ఎనర్జీ డెన్సిటీ ఇచ్చాడు. ఈ ఆప్షన్ కూడా రాంగ్ అనమాట. ఓకే, ఇక్కడ ఇంకో పాయింట్ చెప్పాలి, మన మీద సన్లైట్ పడుతుంది, మన చేతి మీద సన్లైట్ పడుతుంది అంటే ఏంటి, కొంత ఎనర్జీ పడుతున్నట్టేగా. అంటే అర్థం ఏంటి, సన్లైట్ మన మీద కొంత ప్రెషర్ ఎగ్జర్ట్ చేస్తుంది, కానీ ఈ ప్రెషర్ ఏంటిది చాలా తక్కువ ఉంటుంది అనమాట. కారణం ఏంటి, టీ యొక్క వాల్యూ ఎక్కువ అవటం వల్ల ఈ ప్రెషర్ చాలా తక్కువ ఉంటుంది అనమాట. ఓకే, సో మనకి ఇప్పుడు దీనికి ఆన్సర్ ఏంటిది, సెకండ్ ఆప్షన్ అనమాట. సెకండ్ ఆప్షన్ కరెక్ట్, మిగతా 3 ఆప్షన్స్ రాంగ్ అనమాట. ఇప్పుడు మన నెక్స్ట్ క్వశ్చన్కి వెళ్దాం. నెక్స్ట్ క్వశ్చన్ ఏమిచ్చాడు, an LC resonant circuit contains a 400 picofarad capacitor and an inductor of 400 microhenry. It is coupled to an antenna. Wavelength of radiated electromagnetic wave. ఓకే, సో వాడు ఏమిచ్చాడు, మనకు ఒక ఎల్సి సర్క్యూట్ ఇచ్చాడంట. ఆ ఎల్సి సర్క్యూట్ లో ఉన్న ఇండక్టెన్స్ యొక్క కెపాసిటెన్స్ యొక్క వాల్యూ ఎంత, C ఈజ్ ఈక్వల్ టు 400 పికోఫారడ్. ఓకే, అలాగే ఇండక్టెన్స్ యొక్క వాల్యూ ఎంత, L ఈజ్ ఈక్వల్ టు 400 మైక్రో హెన్రీ. పికో అంటే ఎంత, 10⁻12. మైక్రో అంటే ఎంత, 10⁻6. ఓకే, ఇప్పుడు ఈ ఎల్సి సర్క్యూట్ ని దేంతో కపుల్ చేశారంట, యాంటీనాతో కపుల్ చేశారనమాట. ఓకే, యాంటీనాతో కపుల్ చేశారు. అప్పుడు ఈ ఎల్సి సర్క్యూట్ లోంచి మనకి ఏమొస్తుంది, ఈఎం వేవ్స్ వస్తున్నాయి అంట. ఓకే, సో ఈ ఈఎం వేవ్స్ యొక్క వేవ్ లెంత్ ఎంతో క్యాలిక్యులేట్ చేయమంటున్నాడు. ఓకే, మనకేం తెలుసు, ఆసిలేటింగ్ ఛార్జ్ ప్రొడ్యూసెస్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్. ఓకే, ఇప్పుడు ఈ ఎల్సి సర్క్యూట్ లో ఏమవుతుందంటే ఛార్జ్ ఆసిలేట్ అయ్యి, ఓకే, ఈ ఎల్సి సర్క్యూట్ ని యాంటీనాతో కపుల్ చేసినప్పుడు దాంట్లోంచి మనకి ఏమొస్తాయి, ఈఎం వేవ్స్ వస్తాయి అన్నమాట. ఎంత ఫ్రీక్వెన్సీ గల ఈఎం వేవ్స్ వస్తాయి, రెజొనెంట్ ఫ్రీక్వెన్సీ ఎంతైతే ఉందో, అంటే ఈ ఎల్సి సర్క్యూట్ యొక్క రెజొనెంట్ ఫ్రీక్వెన్సీ ఎంతైతే ఉందో అంత ఫ్రీక్వెన్సీ గల ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ బయటకు వస్తాయి అన్నమాట. ఓకే, సో రెజొనెంట్ ఫ్రీక్వెన్సీ ఆఫ్ ఎల్సి సర్క్యూట్ ఫార్ములా ఏంటి, 1/2π√LC. 1/2π√LC అంటే నాకు వచ్చే ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ యొక్క ఫ్రీక్వెన్సీ ఎంత, 1/2π√LC. సో ఫస్ట్ ఆ ఫ్రీక్వెన్సీ క్యాలిక్యులేట్ చేద్దాం. 1/2π√L ఇచ్చాడు, L ఎంత ఇచ్చాడు, 400 పికోఫారడ్, దట్ ఈస్ 400 into 10⁻12 ఇంటూ కెపాసిటెన్స్ ఎంత ఇచ్చాడు, 400 మైక్రో హెన్రీ, దట్ ఈస్ 400 into 10⁻6 హెన్రీ. ఓకే, అదే ఇండక్టెన్స్ 400 into 10⁻6 హెన్రీ. ఓకే, సో ఈ 400 రూట్ నుంచి బయటకు వచ్చేసి దట్ ఈజ్ ఈక్వల్ టు ఏం రాసుకోవచ్చు, 1/2π రూట్ నుంచి బయటకు వచ్చినప్పుడు 400 అయిపోతుంది ఇంటూ √10⁻18 10⁻9 అవుతుంది. ఆ 10⁻9 పైకి వెళ్తే 10⁻9 అవుతుంది. ఓకే, సో ఇన్ హెర్ట్జ్ ఇంత ఫ్రీక్వెన్సీతో ఈఎం వేవ్స్ బయటకు వస్తున్నాయి అన్నమాట. ఓకే, కానీ వాడు మనం ఏం క్యాలిక్యులేట్ చేయమన్నాడు, వేవ్ లెంత్ క్యాలిక్యులేట్ చేయమన్నాడు. మనకేం తెలుసు, ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ ఎంత స్పీడ్ తో వెళ్తాయి, దే ట్రావెల్ విత్ స్పీడ్ ఆఫ్ లైట్ అన్నమాట. దట్ ఈజ్ ఈక్వల్ టు 3 into 10⁻8 మీటర్ పర్ సెకండ్.
మనకి స్పీడ్ ఆఫ్ ఏ వేవ్ ఫార్ములా ఏంటి? v ఈజ్ ఈక్వల్ టు n లాంబ్డా. దట్ ఇంప్లైస్ లాంబ్డా ఎలా రాసుకోవచ్చు? లాంబ్డా ఈజ్ ఈక్వల్ టు స్పీడ్, దట్ ఈస్ c బై ఫ్రీక్వెన్సీ f నాట్. ఓకే, ఇప్పుడు దీన్ని సబ్స్టిట్యూట్ చేద్దాం. సో దట్ ఇంప్లైస్ లాంబ్డా ఈజ్ ఈక్వల్ టు c ఎంత? స్పీడ్ ఆఫ్ లైట్ ఏగా, t ఇంటూ 10⁸ బై రెజొనెంట్ ఫ్రీక్వెన్సీ ఇది కదా. సో అంటే ఇది సబ్స్టిట్యూట్ చేయాలి. సబ్ చేస్తే వస్తుంది ఇక్కడ 10⁹ ఈ 2 π ఇంటూ 400 పైకి వెళ్ళిపోతుంది ఇంటూ 2π ఇంటూ 400. ఓకే, సో ఇది 10⁸, ఈ ఒక 0 పోతే ఈ 10⁹ క్యాన్సిల్ అయిపోతుంది. అప్పుడు మనకి ఏమొస్తుంది? 3 ఇంటూ 2π ఇంటూ 40 వస్తుంది. 2π ఇంటూ 40 వస్తుంది. సో 2π ఎలా రాసుకోవచ్చు? 6.28గా రాసుకోవచ్చు. 3 ఇంటూ 6.28 ఇంటూ 40 వస్తుంది. సో ఇది క్యాలిక్యులేట్ చేస్తే మీకు ఏమొస్తుంది? ఈ ప్రోడక్ట్ అంతా చేస్తే 753.6 మీటర్స్ వస్తుంది అనమాట. దట్ ఈస్ 754 మీటర్స్ అనమాట. సో ఎంత వేవ్ లెంత్ గల ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ బయటకు వస్తున్నాయి? 754 మీటర్ వేవ్ లెంత్ గల EM వేవ్స్ బయటకు వస్తున్నాయి అనమాట. మన నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఈ క్వశ్చన్ మనం సాల్వ్ చేయాలంటే ఫస్ట్ ఒక 2 minutes మనం ఫోటోఎలక్ట్రిక్ ఎఫెక్ట్ గురించి నేర్చుకుందాం అనమాట. ఓకే, ఇది ఒక ఫోటో సెన్సిటివ్ మెటల్ ప్లేట్ అనమాట. ఈ ఫోటో సెన్సిటివ్ మెటల్ ప్లేట్ మీద ఏమైంది? E అనే ఎనర్జీ పడింది. ఓకే, అంటే లాంబ్డా అనే వేవ్ లెంత్ గల లైట్ పడింది, దాని కరస్పాండింగ్ E అనే ఎనర్జీ పడింది అనమాట. ఓకే, అప్పుడు ఏమవుతుంది? ఈ ఫోటో మెటల్ ప్లేట్ లో ఉన్న ఆటమ్ లో ఎలక్ట్రాన్ ఉంటుంది కదా, ఆ ఎలక్ట్రాన్ ఏం చేస్తుంది? ఈ E అనే ఎనర్జీని అబ్జార్బ్ చేసుకుని ఈ E అనే ఎనర్జీలో కొంత భాగం దేనికి ఉపయోగపడుతుంది? ఆటమ్ నుంచి ఫ్రీ అవుతా ఉపయోగపడుతుంది. ఓకే, ఆ ఎనర్జీని మనం ఏమంటాం? వర్క్ ఫంక్షన్ అంటాం. ఓకే, రిమైనింగ్ ఎనర్జీ దేనికి ఉపయోగపడుతుంది? ఆ ఎలక్ట్రాన్కి కైనెటిక్ ఎనర్జీగా ఉపయోగపడుతుంది అనమాట. అంటే ద టోటల్ ఎనర్జీ ఇన్సిడెంట్ ఆన్ ది ఆటమ్ ఈజ్ ఈక్వల్ టు సమ్ ఆఫ్ వర్క్ ఫంక్షన్ ప్లస్ కైనెటిక్ ఎనర్జీ హాఫ్ mv² అనమాట. ఏమవుతుంది? ఫైనల్ గా మనకి ఏదైనా ఫోటో సెన్సిటివ్ మెటల్ ప్లేట్ మీద ఎనర్జీ పడినప్పుడు ఏమవుతుంది? ఎలక్ట్రాన్ కొంత స్పీడ్ తో బయటకు వస్తుంది అనమాట. ఓకే, ఇప్పుడు v అనే స్పీడ్ తో బయటకు వస్తుంది అనుకోండి. మనం ఈ ఎలక్ట్రాన్ ని ఆపాలంటే మనం ఇక్కడ ఏం చేయాలి? మనం నెగిటివ్ పొటెన్షియల్ అప్లై చేయాలి. ఓకే, నెగిటివ్ పొటెన్షియల్ అప్లై చేస్తాం ఏమవుతుంది? ఈ నెగిటివ్ ప్లేట్ లేదా ఈ ఫీల్డ్ లేదా ఈ నెగిటివ్ ప్లేట్ వల్ల వచ్చిన ఫీల్డ్ ఈ ఎలక్ట్రాన్ ఏం చేస్తుంది? అపోజ్ చేస్తుంది. ఓకే, ఒకనొక పొటెన్షియల్ కి దట్ ఈస్ V0 కి ఏమవుతుందంటే ఈ ఎలక్ట్రాన్ యొక్క మూవ్మెంట్ 0 అయిపోతుంది అనమాట. అంటే అర్థం ఏంటి? దాని కైనెటిక్ ఎనర్జీ 0 అయిపోతుంది. ఓకే, ఆ పొటెన్షియల్ ఏదైతే ఉందో దాన్ని మనం స్టాపింగ్ పొటెన్షియల్ అంటాం. ఓకే, ఎందుకు వెలాసిటీ 0 అయిపోతుంది? ఎందుకేనంటే ఈ స్టాపింగ్ పొటెన్షియల్ వల్ల వచ్చిన ఫీల్డ్, ఎలక్ట్రిక్ ఫీల్డ్ ఈ ఎలక్ట్రాన్ మీద కొంత వర్క్ చేస్తుంది అనమాట. ఎంత వర్క్ చేస్తుంది? W ఈజ్ ఈక్వల్ టు V0 ఇంటూ E, చార్జ్ ఆఫ్ ఎలక్ట్రాన్. ఓకే, సో దేనికి ఆ వర్క్? దేనికి? దాని కైనెటిక్ ఎనర్జీని 0 చేస్తాకి ఉపయోగపడుతుంది అనమాట. అప్పుడు మనం ఏం రాసుకోవచ్చు? హాఫ్ mv² ఈజ్ ఈక్వల్ టు EV0 అని రాసుకోవచ్చు. ఓకే, సో అప్పుడు ఈ ఫోటో ఎలక్ట్రిక్ ఈక్వేషన్ ఎలా మారిపోతుంది? ద టోటల్ ఎనర్జీ ఇన్సిడెంట్ ఆన్ ది మెటల్ ప్లేట్ E ఈజ్ ఈక్వల్ టు వర్క్ ఫంక్షన్ ప్లస్ EV0, వేర్ V0 ఈజ్ ది స్టాపింగ్ పొటెన్షియల్. ఓకే, ఇప్పుడు ఈ క్వశ్చన్ కి ఆన్సర్ చూద్దాం. ఏమి ఇచ్చాడు? వెన్ ఏ లైట్ ఆఫ్ వేవ్ లెంత్ 4900 ఆంగ్స్ట్రామ్స్ ఫాల్స్ ఆన్ ది ఫోటో సెన్సిటివ్ మెటల్. ఓకే, ఇది ఒక ఫోటో సెన్సిటివ్ మెటల్ అంట. ఈ ఫోటో సెన్సిటివ్ మెటల్ మీద లైట్ పడుతుందంట. ఆ లైట్ యొక్క వేవ్ లెంత్ ఎంత? 4900 ఆంగ్స్ట్రామ్స్ అంట. ఓకే, negative 2 volts potential is required to stop the emitted electron. సో ఈ ఎనర్జీ పడినప్పుడు ఏమైంది? ఎలక్ట్రాన్ బయటకు వచ్చిందంట. ఓకే, ఎలక్ట్రాన్ బయటకు వచ్చింది. ఈ ఎలక్ట్రాన్ బయటికి రాకుండా ఆపుతాకి ఎంత పొటెన్షియల్ కావాలంట? నెగిటివ్ పొటెన్షియల్, దట్ స్టాపింగ్ పొటెన్షియల్ ఆఫ్ 2 volts కావాలంట. ఓకే, వాడు ఏం క్యాలిక్యులేట్ చేయమన్నాడు? వర్క్ ఫంక్షన్ ఈజ్ హౌ మచ్. ఓకే, సో ఈ ఫోటో సెన్సిటివ్ మెటల్ ప్లేట్ యొక్క వర్క్ ఫంక్షన్ ఎంతో క్యాలిక్యులేట్ చేయమంటున్నాడు. దానికి మనం వాడే ఈక్వేషన్ ఏంటిది? ఇది. ఓకే, దట్ ఇంప్లైస్ దీని నుంచి వర్క్ ఫంక్షన్ ఎలా రాసుకోవచ్చు? వర్క్ ఫంక్షన్ W ఈజ్ ఈక్వల్ టు E మైనస్ EV0 అని రాసుకోవచ్చు. సో
ఇక్కడ రాస్తారు. దట్ ఇంప్లైస్ ఈని ఎలా రాసుకోవచ్చు, W ఈజ్ ఈక్వల్ ఈని ఎలా రాసుకోవచ్చు, HC బై లామిడా ఇంటూ మైనస్ EV0. ఓకే, దట్ ఇంప్లైస్ ఇప్పుడు H వాల్యూ ఇచ్చాడు టైమ్స్ కాన్స్టెంట్, అలాగే C వాల్యూ 3 × 10⁸ మీటర్ పర్ సెకండ్ అని తెలుసు. కానీ అలా కాకుండా ఇంకో రకంగా ఎలా రాసుకోవచ్చు, HC బై లామిడాని 12400 బై లామిడా ఇన్ యాంగ్స్ట్రామ్స్ ఇన్ ఎలక్ట్రాన్ వోల్ట్ మైనస్ EV0 ఇన్ జౌల్స్. అంటే అర్థం ఏంటి, మనం సబ్స్టిట్యూట్ చేస్తే HC అని సబ్స్టిట్యూట్ చేసినప్పుడు మనకి ఎలా వస్తుందంటే ఇది ఒక షార్ట్ కట్ అనమాట, 12400 బై లామిడా వస్తుంది అనమాట. ఓకే, ఈ ఫార్ములా వాడాలంటే లామిడా దేంట్లో ఉండాలి, యాంగ్స్ట్రామ్స్ లో ఉండాలి. ఓకే, ఫార్ములా వాడిన తర్వాత వచ్చిన రిజల్ట్ దేంట్లో ఉంటుంది, ఎలక్ట్రాన్ వోల్ట్ లో ఉంటుంది అనమాట. ఓకే, నెక్స్ట్ EV0 ఉంది కదా, అది మనం సబ్స్టిట్యూట్ చేస్తే ఏమవుతుంది, జౌల్స్ లో వస్తుంది. ఓకే, సో అది ఇక్కడ రాస్తుంది. దట్ ఇంప్లైస్ ఎంత రాసుకోవచ్చు, 12400 బై లామిడా, మనకి యాంగ్స్ట్రామ్స్ లో ఇచ్చాడు కదా, సో మనం ఏం రాసుకోవచ్చు, 4900 ఇన్ ఎలక్ట్రాన్ వోల్ట్ మైనస్ చార్జ్ ఆఫ్ ఎలక్ట్రాన్ 1.6 ఇంటూ 10⁻19 ఇంటూ స్టాపింగ్ పొటెన్షియల్ V0 ఇన్ జౌల్స్ అనమాట. ఓకే, నెక్స్ట్ మనకి 1 ఎలక్ట్రాన్ వోల్ట్ అంటే ఎంత తెలుసు, 1 ఎలక్ట్రాన్ వోల్ట్ ఈజ్ ఈక్వల్ టు 1.6 ఇంటూ 10⁻19 జౌల్స్ అని తెలుసు. ఓకే, అలాగే V0 ఎలక్ట్రాన్ వోల్ట్ ఎలా రాసుకోవచ్చు, దట్ ఈజ్ ఈక్వల్ టు V0 స్టాపింగ్ పొటెన్షియల్ V0 ఇంటూ 1 ఎలక్ట్రాన్ వోల్ట్ అనుకో, కొన్ని ఎలా రాసుకోవచ్చు. V0 ఎలక్ట్రాన్ వోల్ట్ ఎలా రాసుకోవచ్చు, V0 ఇంటూ 1.6 ఇంటూ 10⁻19 జౌల్స్. అంటే అర్థం ఏంటి, V0 ఇంటూ 1.6 ఇంటూ 10⁻19 జౌల్స్ అన్న ఒకటే, లేదా V0 ఎలక్ట్రాన్ వోల్ట్ ఎనర్జీ అన్న ఒకటే. ఓకే, మనకి ఏముంది, V0 ఇంటూ 1.6 ఇంటూ 10⁻19 జౌల్స్ ఉంది. దీన్ని నేను ఎలా రాసుకోవచ్చు, V0 ఎలక్ట్రాన్ వోల్ట్ గా రాసుకోవచ్చు. సో దట్ ఈజ్ ఈక్వల్ టు, అంటే ఈ మొత్తాన్ని నేను ఎలా రాసుకోవచ్చు, V0 ఎలక్ట్రాన్ వోల్ట్ గా రాసుకోవచ్చు. సో అప్పుడు ఏమవుతుంది, 0 క్యాన్సిల్, ఈ రెండు క్యాన్సిల్ అయిపోతాయి, 124/49 అంటే 2.53 వస్తాయి, 49 అంటే 2.53 వస్తుంది. 2.53 మైనస్ ఈ మొత్తాన్ని V0 ఎలక్ట్రాన్ వోల్ట్ అని రాసుకోవచ్చుగా, 2.53 ఈ మొత్తాన్ని ఎలా రాసుకోవచ్చు, V0 ఎలక్ట్రాన్ వోల్ట్ రాసుకోవచ్చుగా. V0 ఎంత ఇచ్చాడు మనకి, 2 వోల్ట్స్ ఇచ్చాడు. సో దట్ ఈజ్ ఈక్వల్ టు 0.53 ఎలక్ట్రాన్ వోల్ట్ అనమాట. సో వర్క్ ఫంక్షన్ ఎంత, 0.53 ఎలక్ట్రాన్ వోల్ట్. ఆన్సర్ ఏంటిది, థర్డ్ ఆప్షన్ అనమాట. ఈ వీడియో కనుక మీకు ఉపయోగపడింది అనుకుంటే మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీకు ఈ సబ్జెక్ట్ మీద ఎటువంటి డౌట్స్ ఉన్నా, లేదా నాకు ఎటువంటి సజెషన్స్ ఇవ్వాలనుకున్నా నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇదాకా నా ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, నేను మీ నుంచి ఏమన్నా ఆశిస్తున్నానంటే ఒక సింగిల్ లైక్, ఎందుకంటే మీరు ఇచ్చే ఆ సింగిల్ లైక్ లేదా ఆ కామెంట్ నాకు ఎంతో ఎంకరేజ్మెంట్ని ఇస్తుంది. ఫ్యూచర్లో ఎక్కువ వీడియోస్ చేసే అవకాశం ఉంటుంది అనమాట. థ్యాంక్ యూ.